코골이는 그냥 피곤한 거다. 큰 착각입니다. 코골이 그냥 시끄러운 소리라고 생각하시나요? 사실은 몸속에서의 큰 경고 신호입니다. 건강을 빠르게 2번 누르면 온 가족 건강이 따라옵니다. 건강생활지식당. 코골이가 심하면 숨길이 좁아져 산소 공급이 줄어듭니다. 뇌와 심장이 제때 산소를 못 받으면 혈압이 오르고 심장질환 위험이 최대 4배까지 높아질 수 있습니다. 그리고 수면무호흡으로 뇌가 자꾸 깨면서 기억력과 집중력도 급격히 떨어질 수 있습니다. 오늘부터 할 수 있는 가장 쉬운 방법은 바로 옆으로 자기입니다. 똑바로 누워서 잘 때보다 옆으로 잘 때 기도가 넓어져 코골이가 줄어들 수 있습니다. 수면 건강은 내 몸의 수면과 직결됩니다. 더 많은 건강 비밀, 구독 한 번으로 평생 챙기세요. 건강생활지식당.